Your eyes tell me that you don't wanna leave just yet. No, my eyes agree. It's almost like when we first met. Oh, I don't care, it's getting too late. I want you and I can't wait. 이제 거기 들어가. 깜빡이 없이 진입하는 차량을 투고서 가방은 이거 들고 나가려고요. 이 키링은 제가 만들어서 달았어요. 축구화 같아. 색깔이 맞춰졌죠. 육수 좀 넣어야 될 것 같아. 라면이 맛있다고? 네, 많이. 맛있겠다. 이건 초콜릿. 잘 먹는다. 만든 거지. 한 거야. 한 거야? 베리 맛있어?
고기 색깔 괜찮은데 맛있어. 근데 다들 고생했어. 일로 자기 진단이 지금 잘못됐어. 오히려 맞았는 게 이걸 얼마나 이런 사람으로 얘기하는 거에서 사다리 꼭 지금은 신비형이라는 말을 지금 와 진짜 근데 사실 엄마가 저는 그래서 수학도 개념이 하나에 41칼로리? 약간 레몬맛 게토레이 비슷한 맛? 이온음료 느낌이라 운동할 때 하나씩 타 먹고 있어요. 바꿔. 신발은 이거 아디다스. 가방도 이거 말고
파스타 스테이크. 술이 상당히 금방 줄지 않을까? 빨리 빠진 거 맛있겠다. 마라탕, 콩찬 탕수육. 맛있겠다. 떠바로. 쿠션은 이렇게 두고 있었어요. 히러스 21호, 바닐라코 모이스처 21호, 아이보리. 밝힐 곳에만 발라줬어요. 얘가 좀 하이해서 이거 2개 챙겨서 나가고, 이거는 이글립스 리벤 치크 글로우 밤 웨이비. 베리 물통, 하네스, 스티커. 키조개부터 볼까? 아니면은 달라 소장만 진짜 누가 보면 옷으로 먹었어. 이거.